안녕하세요. 오늘은 모음 O의 소리를 학습하겠습니다. M, N, 그리고 P는 비교적 간단해서 다음 시간에 한꺼번에 정리하도록 할게요. 여러분, 얘 이름이 뭘까요? O, 땡, O 입니다. 알파벳 O의 소리 중에 여러분이 알고 계시는 O 라는 발음을 가지는 소리는 한 가지도 없다는 사실 알고 계셨나요? O의 소리는 크게 4가지가 있습니다. 1번, 한국어의 아 소리와 거의 흡사하게 발음하는데요. 바로 이런 단어들이 있죠. 같이 한번 발음해 볼게요. hot, lock, sock, cop, odd, top, John. 아와 비슷하게 발음하시면 돼요. 두 번째, 가장 난이도가 높은 발음인데요. 의 입모양을 한 상태에서 턱을 살짝 내리고 아 소리를 내시면 됩니다. 아. 연습 한번 해볼게요. Orange, gone, off, long, on. 어떻게 들리시나요? 어도 아닌 것이 아도 아닌 것이 조금 묘한 발음이죠? 솔직히 말씀드리면 이 발음은 하루아침에 잘하기는 조금 힘들어요. 하지만 제가 말씀드린 대로 입모양을 한 상태에서 소리를 내는 연습을 꾸준히 하시다 보면 어느새 이 발음을 할 수도 있고요. 또 이 소리를 귀로 들으실 수 있게 됩니다. 자, 세 번째는요. 한국말의 또는 조금 약한 소리입니다. 강세가 있을 때는 한국어의 어처럼, 강세가 없을 때에는 한국말의 어에다가 힘을 살짝 빼고 발음하시면 됩니다. 아래 단어들 한번 연습해 볼게요. love, done, calm, sun, lemon. 맨 마지막의 단어만 O의 강세가 없기 때문에 lemon이 아니고 lemon처럼 발음하게 됩니다. 4번, 한국말로는 이렇게 발음하시면 되는데요. 어렵지는 않지만 이 발음이 굉장히 중요해요. 왜 중요한지는 잠시 후에 알려드리겠습니다. 그럼 먼저 단어 연습 몇 개만 해볼게요. open, boat, won't, show, coat, go. 이 중에서 won't의 발음이 조금 어려우실 텐데요. 이 발음은 모음이 3개 들어가 있다고 생각하시면 쉽게 해결됩니다. 우, 오, 우. won't. 어렵지 않죠? W의 발음은 알파벳 강의 마지막 시간에 다시 설명해 드리도록 할게요. 제가 마지막에 O의 마지막 소리 O가 중요하다고 말씀드렸는데요. 그 이유를 아래 2가지 단어를 보면서 설명해 드리겠습니다. 자, 이 단어들입니다. 여러분이 의도한 말은 집중하다, 그리고 콜라를 말하고 싶은 거였는데요. 한국 분들은요, 이 단어를 각각 focus, coke 이렇게 발음하게 되는데요. 그러면 원어민들은 아래와 같이 이해할 가능성이 높습니다. 이 단어들이 어떤 의미인지는 지금 바로 사전을 한번 확인해 보세요. 맥도날드에 가서 콜라를 주문하는 것이 왜 위험한지 알게 되실 거예요. O가 아니고 O라는 거 지금 바로 외워두세요. 다시 한번 연습해 볼게요. Focus, focus, coke, coke. 오늘도 유익한 시간이 되셨나요? 도움이 되셨다면 구독 버튼 누르는 거 잊지 마세요. 그럼 다음 시간에 뵐게요. 안녕.